আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাসের কাছের এবং দূরের যে যেখান থাকি যে যে অবস্থায় আজকে আমরার লাইভটা দেখরা, সম্মানিত ভিউয়ার্স সবরে আমরা সিলেট টু লন্ডন পরিবারের পক্ষ থাকি অনেক অনেক মুবারকবাদ জানাই। সম্মানিত ভিউয়ার্স, আমরা আজকে আছি কুলাউড়া উপজেলার পৃথিমপাশা ইউনিয়নর আসামপুর গ্রামো। আসামপুর গ্রামো একজন লন্ডন প্রবাসী ভাই একটা ক্যাটেল ফার্ম গড়িয়া তুলছইন, যেটা অনেক বড় একটা ফার্ম। আপনারা দেখতা পাররা আমরার পিছে অনেক বড় বড় গরু আছে, ফার্মর ভিতরে অনেক গরু আছে, বাইরে অনেক গরু আছে, আমরা দেখাইমু। সম্মানিত ভিউয়ার্স, আজকে গরু দেখাইবার উদ্দেশ্য অইলো, আপনারা জানইন যে সামনে আমরার কুরবানির ঈদ, কুরবানির ঈদরে সামনে রাখিয়া আমরা যারা আছি, আমরা কুরবানি দেই। এবার আপনারা জানইন যে লকডাউনর কারণে বাজার হাটো গরুর হাট বন্ধ না বা সুবিধা অর না, এর লাগি আমরা আজকে আইছি কুলাউড়ার মাঝে সব থাকি বড় একটা ফার্মো আইছি, যে ফার্মো অনেক বড় বড় গরু আছে, আপনারারে দেখাইমু। আর যেরার প্রয়োজন আছে তারা নিতা পারবা তারার গেছ থাকি। তো আমরা দেখতা পাররা আমরার পিছে একটা গরু আছে, গরুটা আমরা দেখাইবার চেষ্টা করিয়ার বা গরুর যে তত্ত্বাবধানে যে ভাই আছইন তাইনর লগে মাতিয়া যাবতীয় সব কিছু জানার চেষ্টা করমু। তো আমরা একটা গরু দেখরাম, আমরা ভাইর লগে মাতমু। ভাই, একটু আপনার যে এই যে গরুটা দেখিয়ার, এই গরুটা সম্পর্কে আমরারে একটু কইবা, এই গরুটার জাত কি? শাহিওয়াল। শাহিওয়াল। জি। শাহিওয়াল জাত। জি। তো ইটা সম্পর্কে আমরারে বিস্তারিত কইবা, ইটার ওজন কতটুক? ইটার ওজন 600 কেজি। 600 কেজি? 600 কেজি। 600 কেজি। তো ইটার সম্পর্কে আমরারে একটু বিস্তারিত কইবা, ইটা কিলা লালন পালন কররা বা ইটার খানি কিতা? আমরা ইটা তো দেখরাই আপনে, পাশে ঘাস আছে, আর গমর ভুসি, কুড়া, চাউলর কুড়া, তারপরে খৈল, সয়াবিন মিল, ওগুলাই খাবাই। ওগুলাও খাবাই। জি। ইটাত কিতা ভাই, মানে ইটা অত বড় দেখিয়ার, ইটা কিতা ইঞ্জেকশন মারিয়া বড় জি না, জি না ভাই, আমরা ইঞ্জেকশন নাই, ভিটামিনও আমরা প্রয়োগ করছি না। যেটা ইটা, ই ফার্মটাই শখর বশবর্তী অইয়া মালিকে করছইন। তান কথাই অইলো যে আমার ঘাস আছে, আর ওই যে স্বাভাবিক যে খাদ্যটা, চাউলর কুড়া, গমর ভুসি, ওইগুলা খাবাইয়া যতখান গ্রোথ হয়, অতখান ইটা হোক। ইটা যে বড় অইছে, ইটা কিন্তু আসলে 3 বছর আমরা মানে পালছি। ন্যাচারাল। জি, জি, ন্যাচারাল ভাবে ওই যে খাবাইয়া 3 বছর আমরা রাখছি, যে কারণে ইটা বড় অইছে। আর ওই যে সাধারণত মানষে কয়েক মাসে বড় করে, কিন্তু আমরা ইটা এইভাবে করছি না। আমরা ইটা 3 বছরে বড় করছি। 3 বছরে বড় করছি। সম্মানিত ভিউয়ার্স, আমরা ভাইর গেছে জানতাম পারলাম যে ই গরুটা 3 বছরে তাইন বড় করছইন। ইটা তো ভাই, ইটা মানে কিতা কয়, ইটার সর্বমোট ওজন অইলো 600 কেজি। 600 কেজি। লাইভ ওজন 600 কেজি, ইটার মাপে। ইটার মাপে। জি। তো ইটা মানে আপনারা ইটা কিলাখান বিক্রি কররা? প্রাইস কিলাখান ইটার প্রাইস অইলো, ইটার তো ওই যে কুরবানির গরু সাধারণত সুন্দরর উপরেই বিক্রি হয়। তারপরেও আমরা মাংসর লগে পাশাপাশি ইয়ো ঠিক করি আমরা ইটার দাম 3.5 লক্ষ টেকা চাইরাম। এরপরেও ইটা যদি কেউ নিতা চাইন মালিকর লগে আলাপ আলোচনা সাপেক্ষে, স্ক্রিনো যে নাম্বার আছে ইটায় যোগাযোগ করলে মাতার সুযোগ আছে, আলাপ আলোচনা করিয়া নিতে পারবা। ওজন অইলো গি 600 কেজি। 600 কেজি। সম্মানিত ভিউয়ার, দেখতা পাররা একটা লাল টকটকে গরু, দেখতেও অনেক সুন্দর, মাশাআল্লাহ, কুরবানির লাগি ইটা পারফেক্ট একটা গরু আমরা দেখতাম পাররাম। তো ই গরুটার এমনে কুনু নাম আছে নি? স্পেশালি গরু অকলর না, স্পেশালি নাম বলতে ইটার আসলে মালিক ই সময় দেশো আইছলা, তো তাইন তার ও যে দেখরা একটু স্কিনো একটু দাগ আছে, তো ওটার লাগি ইটারে তাইন খালফড্ডা ডাকইন। খালফড্ডা। খালফড্ডাই ডাকইন। ভিউয়ার্স, গরুটার নাম অইলো খালফররা, দেখতা পাররা খুব আকর্ষণীয় একটা নাম খালফররা। খালফররা গরুটা কিন্তু খুব সুন্দর, খুব সুন্দর একটা গরু আমরা দেখতাম পাররাম। ই গরুরে যে আমরা একটু ঘাসটা একটু দেখাইবা, ভিউয়ার্স, এই দেখতা পাররা ই ঘাসগুলা খাওয়ানি অয়, গম, ভুসি ওগুলা খাওয়ানি অয়। ভাই তারা কইরা যে ই গরুটা কিন্তু ন্যাচারাল ভাবে জিওইছে, কুনু ভিটামিন প্রয়োগ করছইন না। জি না, জি না। মানে ইটা বিক্রির উদ্দেশ্যে কইরা নি প্রয়োগ করছইন নি না? জি না, জি না, ইটা আদৌ আমরা যে মালিকেও তো ই ফার্মটা লাভর লাগি করছইন না, তাইন শখর বশবর্তী এবং আমরা যেরা এলাকার মানুষ ইকানো কাজ করি, এরার কর্মসংস্থানর লাগি তাইন ইটা করছইন, তাইন ইনতাই লাভ খাওয়ার লাগিও নায়। আর তান শখর, বিশেষ করি শখর এবং গরু আনছি মানতে ইটাও আল্লাহর একটা ইয়ে নিদর্শন যে এখন পর্যন্ত আমরার ফার্মর কুনু গরু অসুস্থ অইছে না, শুধু আমরা কৃমিনাশক ঔষধ প্রয়োগ করছি, আর ওই যে কয়েকটা মরণ ব্যাধি আছে ওটার ভ্যাকসিন দিছি এই পর্যন্ত। আর ইটার লাগি প্রয়োজনে আপনারা ওই যে কুলাউড়ার পশু কর্মকর্তা আছইন, তানরে জিকাইলেও জানবা। তাইন খুব চেষ্টা করছইন যে ইটার ওই যে ফিড উড ইটা প্রয়োগ করার লাগি, কিন্তু মালিকে মানছইন না। মানছইন না? মানছইন না। মানলা না কেনে? মানছইন না যে তান কথা অইলো যে আমার গেছে যেই গরু নেউক, গিয়া দেখউক যে আমি প্রাকৃতিকভাবে আসলে ইটা করছি কিনা, অর্গানিক সিস্টেমে আছে কিনা, গরু নিয়া যে কুরবানি দিলে কইতে পারবো কিতা অবস্থা। আচ্ছা, তো ই গরুটা আইজ 3 বছরে ই মানে পয়লা কিতা মানে পৃথিবীর আলো দেখলইন না কিতা, মানে খোলা মাঠো থাকলো না কিতা, না আগে আছে? না, যে ঘরর বাইরে আমরা কম বার করি, উশৃঙ্খল তো। উশৃঙ্খল, যে কারণে ওই যে আজকে বার করছি, আর এর আগে একদিন বার করছিলাম। এর আগে একদিন বার করছিলাম। জি, জি। তো ভিউয়ার্স দেখতা পাররা গরু বা আপনারার কালেকশনো কতটা গরু আছে বর্তমানে বা? বর্তমানে প্রায় 60টার মতো আছে। তা 60টার মতো অইলেও দেশি গরু প্রায় আমরার বিক্রি শেষ, তিনটা গরু রইছে। দেশি গরু আছে? দেশি গরু আছে, ওই তো ওইদিকে দেখইন না, দেশি গরু আছে। আর ই দিক দিয়া যে বড় গরু আছে আমরার, এই পাঁচটা। ভিউয়ার্স, দেখতা পাররা একটা গরু, গরুর নাম অইলো খালফররা গরু। খালফররা গরুর দাম কত ভাই? 3.5 লক্ষ টাকা। 3.5 লক্ষ টাকা নির্ধারণ করা অইছে। হয়। মানে আমরা এটা আলোচনা সাপেক্ষে। আমরা দাম চাইরাম 3.5 লক্ষ টাকা। আলাপ আলোচনা সাপেক্ষে, যে মাত কথা মাতার সুযোগ আছে, সুযোগ আছে। ভিউয়ার্স, আপনারা দেখতা পাররা এই গরুটার দাম নির্ধারণ করা অইছে 3.5 লাখ টাকা। আপনারা স্ক্রিনো যে দেশর যে নম্বর আছে, আমরার নম্বর আছে যে ভাইর, সামাদ ভাই, সামাদ ভাইর লগে যোগাযোগ করলে আপনারা বিস্তারিত জানতা পারবা বা দেখতা পারবা ইয়া গরুটা। আর ইখানো আপনারা যে মালিক, মালিক অইলা গি লন্ডন প্রবাসী, আমরা ভাইয়ে কিন্তু ইটা আসলে ইটা থাকি বেশি বেনিফিটর আশায় কিন্তু ই ফার্মটা করছইন না। আমরা যতটুক শুনতাম পারলাম ভাইর মুখ থাকি, ইটা যে এলাকার মানুষর কিছু কর্মসংস্থান তৈরি করার লাগি, পাশাপাশি সবরে লইয়া একটা জিও করার লাগি, আর শখর বশতে কিন্তু ইটা করা অইছে। তো গরুটা আবার আমরা একটু দেখিলাই, আরো গরু আছে আমরা দেখাইমু। সর্বোচ্চ ওজন আপনারার ইখানো কত কেজির গরু আছে? 800 কেজি। ইটা কিতা ইখানো আছে নি না? না, না, ইটা ঘরর ভিতরে। ঘরর ভিতরে কেনে? ঘরর ভিতরে। ও, ইটা তো আমরা বারে বাইর করিয়া কন্ট্রোল করতে মানে বাইরের পরে যে ইগু উছলি দিব? ও, জি, জি, উছলি দিব। ইগু কিতা উছলি? জি, উছলি। আচ্ছা, ভিউয়ার, সব থাকি বড় গরু যেটা, ইটা কিন্তু আপনারার লাগি আকর্ষণ হিসাবে থাউক, আমরা পরে দেখাইরাম। ইটা কিন্তু 800 কেজির কাছাকাছি গরুটা কিন্তু, মানে বাইরে বাকরি ভাই তারা কন্ট্রোল করতা পারতা না, অনেক মানুষ লাগবো কন্ট্রোল করতে, এর লাগি কন্ট্রোল আউট অই যিবো, আউট অই যিবো করি বাকরছইন না। তো আরেকটা গরু, কালা গরু দেখতাম পাররাম আমরা ইখানো, অনেক সুন্দর একটা গরু। তো গরুটা আমরা দেখমু বা গরু সম্পর্কে আমরা যে ভাই আছইন, ভাইর গেছ থাকি জানার চেষ্টা করমু। ভাই, ও গরুটা সম্পর্কে একটু আমরারে অনো আউক্কা। ও গরুটা ইগু উছলি গেল কেনে? ও, ভাই, ইটা উছলিছে যে ঘর থাকি বাইর করছি, এই জন্য উছলিছে। আখতা যে কয়, আখতা যে দেখলে যে একটা কথা আছে, ওলাও না কিতা? আচ্ছা, তো ই গরুটা সম্পর্কে বিস্তারিত ডিটেইলস কই। ইটা ডিটেইলস অইলো, ইটা আসলে প্রকৃত জাত অইলো ব্রাহ্মা। ব্রাহ্মা। কিন্তু মালিকে ইটারে বইসা ডাকইন। বইসা? জি, বইসা ডাকইন। ভিউয়ার্স, ই গরুর নাম অইলো বইসা। শিংটা বইসার মতো, রংটাও কালো, এই লাগি মালিকে ইটারে বইসা কইন। ইটার মানে ন্যাচারাল ভাবে ও জি, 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 একইভাবে, মানে একইভাবে। কিতা কিতা দৈনিক আপনারার খানির রুটিনটা কইবা? দৈনিক খানির রুটিন অইলো তারে আমরা 5 কেজি দেই গুড়া, গমর ভুসি, ভুট্টার গুড়া, সয়াবিন মিল, খৈল মিলাইয়া, সবটাই মিলাইয়া দুইবারে 5 কেজি দেই তারে। আর বাদ বাকি অইলো আমরা নেপিয়ার পাকচন 2 যেটা ঘাস, ওই ঘাসটা দেই। মানে আপনারা ইখানো মানে ওজন বৃদ্ধি করার লাগি বা তাড়াতাড়ি লাভবান অইবার আশায় মানে কুনু না, এই ধরনর কুনু কিছু নাই। মানে জি না, ইউজ করতে অবৈধ পন্থা কুনু কিছু ইউজ করা অইছে না, যেটা গরু দেখলেই আপনে তো বুঝরা। গরু দেখলে হ্যাঁ, গরু দেখলেই তো আপনে বুঝরা। ইটা অবৈধ পন্থা করলে গরু তো লড়তো না, বা পড়ি রইবো, ডাট্টা অইয়া উবাই রইবো। কিন্তু আমরা তো আপনে যতক্ষণ ধরি আইছইন, কি অবস্থায় আমরা কন্ট্রোল করি রাখলাম, ইটা তো আপনে দেখরা। তো ই গরুটার ওজন কত কেজি? ইটার 500 কেজি। 500 কেজি। জি, 500 কেজি। 500 KG. Viewers, ই গরুটার ওজন 500 কেজি ওজন, 500 কেজি ওজনর একটা গরু আপনারা দেখতা পাররা। অনেক সুন্দর একটা গরু, বইসা গরু। মালিক, ইটার নাম দেওয়া অইছে, যারা কেন জিয়ত আছইন, ইটার নাম অইলো বইসা গরু। বইসা নি ভাই? জি, জি, বইসা। বইসির মতো শিং, এর লাগি মালিকে ইটারে বইসাই ডাকইন। বইসা ডাকইন। তো ইটা কিতা ফিক্সড প্রাইস নি আপনারা যে প্রাইস না, আলোচনার সুযোগ আছে। আলোচনার সুযোগ আছে, আলোচনা করিয়া নির্ধারণ করতে পারবো। তো আলোচনা করতে অইলে কার লগে যোগাযোগ করতে অইবো? স্ক্রিনো যে নাম্বার দেওয়া আছে, সামাদ ভাইর লগে যোগাযোগ করলে ইটা ইয়ে করতে পারবা। প্লাস জনাব ও যে আব্দুল খালেদ নূর লন্ডনী, তার নম্বরও দেওয়া আছে, তার লগেও যোগাযোগ করতে পারবা। জি অয়। তো ভিউয়ার্স দেখতা পাররা আরেকটা গরু, ইটাও অনেক বড় গরু, 500 কেজি ওজনর একটা গরু, অনেক বড় একটা গরু দেখতা পাররা। তো ই গরুটাও ন্যাচারাল ভাবে তৈরি অইছে, ভাইয়ের মুখ থাকি আমরা শুনতাম পারলাম, মানে যে ওজন বৃদ্ধি করার লাগি বা তাড়াতাড়ি দ্রুত বৃদ্ধি হওয়ার লাগি কোনো কেমিক্যাল জাতীয় কিছু বা ওষুধ জাতীয় কিছু ব্যবহার করা হইছে না, না? জি না, জি না, জি না। এটা তো গ্যারান্টি আছে। জি, জি, জি। 100% গ্যারান্টি। দেখতে পাররা ভিউয়ার্স, গরু আসলে যে বারে বার হইছে, তারা কিন্তু উছলি গেছে, উছলি গেছে। তারারে শুয়ারা কিন্তু খুব টাফ একটা বিষয়, টাফ একটা বিষয়। তো আপনারা যারা কুরবানি দিবা, আপনারা খালেদ ক্যাটেল ফার্মর লগে যোগাযোগ করতা পারইন, যদি আপনারার চয়েস হয়। স্ক্রিনো নাম্বার দেওয়া আছে, তারার লগে ডিটেইলস মাতিয়া যদি আপনারার ফরতায় পড়ে বা আপনারা, আচ্ছা ভাই, কেউ কিতা মানে আইয়া দেখিয়া মানে তার যদি অয় তে নিতে পারবো নি? জি। মানে আপনারা আওয়ার ঠিকানাটা একটু কইবেন। আওয়ার ঠিকানা হইল কুলাউড়া উপজেলা, 12 নম্বর পৃথিমপাশা ইউনিয়নের হাসামপুর গ্রাম। হাসামপুর গ্রাম। জি। রবির বাজার। রবির বাজার ঢুকার ঠিক উত্তর পাশে, পশ্চিম দিকে 1 কিলোমিটার পশ্চিমে। বা কেউ আইয়া যদি রবির বাজার আইয়া ফোন দেয়, তে আপনারা রিসিভ ফোন দিলেও রিসিভ করি আনমু, বা ওই যে হাসামপুর লন্ডনী বাড়ি কইলে এক নামে সবাই চিনে, সবাই চিনে। তো ভিউয়ার্স, আরেকটা গরু দেখলাম, ই গরুটা কিন্তু খুব কন্ট্রোল আউট, মানে খুব উছলি গেছে যে একটা ভাব আছে। আজকে আমরার টপিকটা হইলো উছলি গেছে। আসলে গরু কিন্তু উছলি গেছে, মানে এটারে কন্ট্রোল করতে আমরা চাইর পাঁচজন ভাই খুব হিমশিম খাইরা। তারপরেও আপনারারে দেখাইবার লাগি, সুন্দরভাবে দেখাইবার লাগিও কিন্তু এটা বাহির করা হইছে, দেখতা পাররা। দেখতা পাররা, আও গরুটা কিন্তু সাদা, সাদা গরু, খুব কুরবানির লাগি যে একটা গরু, যে পারফেক্ট একটা গরু আছে, তো ইটার একটা জুয়া আছে কিন্তু। তো দেখতা পাররা আমরা তো ভিউয়ার্স, আপনারা দেখতা পাররা আরেকটা গরু, আমরা আকর্ষণ যে একটা গরু আছে আপনারার লাগি আকর্ষণ, ই গরুটা আমরা এখনো দেখাইছি না, ভিতরে গিয়া দেখানি লাগবো, কারণ ইগু উছলি যিবো বারে আনলে, ইগুরে কন্ট্রোল করা যাইতো না, এর লাগি ইগু ভিতরে আছে। প্রায় 800 কেজি ওজনর গরু, হাইয়েস্ট ই ফার্মর, ই খালেদ ক্যাটেল ফার্মর সব থাকি বড় গরু হইল গি ওটা। তো ই গরু সম্পর্কে আমরা ডিটেইলস। ইটার ওজন হইল 500 কেজি। 500 কেজি। 500 কেজি। আর এটা হইল জাতে সিন্ধি। জাতে? সিন্ধি। সিন্ধি। জি। সিন্ধিটা কোন জাত? সিন্ধিটা আমরা তো ওই যে বিশেষ করে বাংলাদেশও সিন্ধি গরু আছে। ওটাই। তো ভাই, ইটার কিতা মানে স্পেশালি কোনো নাম আছে নি ওটার লাখান? ও, না, এটা তো আমরা ওই যে তার নামেই ডাকি, সিন্ধি নামেই ডাকি। সিন্ধি নামে ডাকেন? জি। ডাকলে কিতা হুনে নি? আর, না, এটা তো অনুভূতির ব্যাপার, এই বুঝতো তার নাই। আচ্ছা। তো আও গরুটা সম্পর্কে একটু ডিটেইলস কইবা, ইটার খানি কিতা বা না, কিলা কিতা খাওয়াই? খানি তো তারেও আমরা 5 কেজি দেই। গমর ভুসি, চাউলর কুড়া, ভুট্টা আর খৈল, ওগুলা মিলাইয়া 5 কেজি দেই দুইবারে। আর বাদ বাকি হইল ঘাস। তো আপনারা যে ওজনগুলা, এই ওজনগুলা কিতা টাউকার উপরে কইরা নি যে? জি না, জি না, জি না, মাফিয়া। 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 ভিউয়ার্স, আমরা দেখতা পাররা এখানে তিনটা গরু আছে, মাঝখানো যে গরুটা আছে, ক্যামেরাম্যানরে আমি দেখাইবার লাগি, মাঝখানো যে গরুটা আছে, এটা হইল কি 600 কেজি গরু, আর দুই পাশে যে দুইটা গরু আছে, 500 কেজি ওজনর গরু। তো মাঝখানোর এটার প্রাইস? 3.5 লাখ। 3.5 লাখ, আর এই দুটার? 3 লাখ। 3 লাখ করে। তো দেখতা পাররা ভিউয়ার্স, আপনারার যদি চয়েস হয়, তাইলে আমরার ই ভাই আছইন, আমরার সামাদ ভাই আছইন, পাশাপাশি যে মানে এই যে উদ্যোক্তা বা এই ফার্মর যে মালিক, মালিকর লগেও যোগাযোগ করতা পারবা, লন্ডনর নাম্বার দেওয়া আছে স্ক্রিনো, আপনারা যোগাযোগ করতা পারবা। আবারও আমরা গরুগুলা দেখাইমু। তো এই গরুটার দাম কত কইছইন ভাই? 3 লাখ। 3 লাখ? জি। 3 লাখ, ও মানে কত হইলে স্যার? এটা তো মালিকর ব্যাপার স্যাপার। জি, জি, আলাপ আলোচনা সাপেক্ষে। আলোচনা সাপেক্ষে। তো গরুটা আবারও আমরা তিনোটা গরু আবারও দেখাইমু। মাজর যেটা, এটা সবচেয়ে সুন্দর একটা গরু, খুবই চয়েসফুল একটা গরু। আমি যতটুক দেখলাম, আমার মানে উছলি গেছে, গরুটা উছলি গেছে, এটারে কন্ট্রোল করা খুবই কষ্টদায়ক, বিষমদায়ক। তো ভিউয়ার্স, আসলে খুবই ন্যাচারাল পদ্ধতিতে আপনারা দেখতা পাররা, এখানে যে একটা ঘাস আছে, ও ঘাসগুলাও কিন্তু খাওয়ানি হয়। এরপরে যে পাশাপাশি যে ভাইয়ে কইলা, আবার কউক্কা ভাই, কিতা? চাউলর কুড়া, গমর ভুসি, আর পরে ভুট্টা, আর খৈল। খৈল। ওইগুলা মিলে, জি, ওইগুলো, জি, জি, জি। তো, ভিউয়ার্স, তাহলে এই ঘাসটার নাম কিতা? নেপিয়ার পাকশন 2। নেপিয়ার পাকশন 2, এটা আপনারা নিজে মানে ইয়ে করছেন? এটা আমরা তো মুতা আনছি অনেক দূর থাকি, আনিয়া চাষ করছি আমরা। আমরা প্রায় 5-6 একরের মতো ঘাস আছে। আছে আমরা নেপিয়ার পাকশন 2, নেপিয়ার জার্মান, তারপরে ইয়ে আছে, লাল পাকশন আছে, তারপরে হোয়াইট জার্মান আছে, গিনি আছে, আর অজানা। অজানা আছে। জি। তো ভিউয়ার্স, দেখতা পারলা তিনটা গরু আমরা দেখাইলাম। আরো আকর্ষণীয় গরু যেটা রইছে, দুইটা গরু রইছে আরো আকর্ষণীয়, আপনারার লাগি অপেক্ষা করে। যে গরুটা 800 কেজি ওজন, আমরা এটারে বারে আনাটা গেছে না, সম্ভব অইছে না, আমরা ভিতরে গিয়াও আপনারারে দেখাইমু। আর অউ তিনটা গরু আবার বালা করি দেখাইবার লাগি আমি অনুরোধ কররাম। আর কেউরুর যদি আসন্ন কুরবানি খুবই সন্নিকটে, আসলে করোনার লাগি বাজার হাটো যাওয়া যার না, বা বাজার হাটো ইলা হাট বসের না, তো আপনারা যারা কিনতা চাইন কুলাউড়া, মৌলভীবাজার, বড়লেখা, জুড়ী, বিয়ানীবাজার বা সিলেটর যে কুনু জাগা থাকি কিনতা চাইন, আপনারা তারার লগে সরাসরি আইয়া যোগাযোগ করতা পারইন, ডিটেইলস ফোনে মাততা পারইন, মানে আপনারা চয়েস অইলে আপনারা দিও করতা পারইন। কারণ কুরবানি ঈদর যে গরুটা দিবা, ইটা আসলে বালা একটা গরু দেওয়ার জাগা, তো যাচাই বাছাই করিয়া আপনারা দেখবা আর কি। তো ভিউয়ার্স, আমরা এখন ভিতরে যাইমুগি, ভিতরে যাইমুগি, ভিতরে গিয়া আমরা যে আকর্ষণীয় যে গরু আছে দুইটা, অগুন দেখাইমু, পাশাপাশি আরো গরু আছে, অগুলাও আপনারার গেছে তুলিয়া ধরমু। দেশি গরুও আছে, আমরা লাস্টে আপনারারে দেখাইমু। আপনারা দেখতা পাররা খালেদ ক্যাটাল ফার্মর সাইনবোর্ড, আপনারা, স্ক্রিনো নাম্বার দেওয়া আছে, নাম্বার অনুযায়ী আপনারা কল দিলে ডিটেইলস মাততা পারবা। খালেদ ক্যাটাল ফার্ম, ইটা পড়ছে গিয়া কুলাউড়া উপজেলার রবিরবাজার পৃথিমপাশা ইউনিয়নর আসামপুর গ্রামো। আসামপুর গ্রামর একজন লন্ডন প্রবাসী উদ্যোক্তা, তাইন কিন্তু ইটা তৈরি করছইন, যাতে এলাকার মানুষর কর্মসংস্থানর একটা ব্যবস্থা অয় বা একটা শহর বসে ইটা করছইন। সব থাকি হাইয়েস্ট গরুটার সামনে এখন কিন্তু আমরা, সব থাকি হাইয়েস্ট গরু অইলো ওটা, ইটার ওজন অইলো গি 800 KG plus, 800 KG. দেখতা পাররা আসলে ঘরর ভিতরে হয়তো বা কিলাখান দেখা যার আমরা জানরাম না। ই গরুটা বারে বার করা গেছে না, টোটালি বারো বার করা গেছে না, কারণ অইছে কি ইটা বারে বার করলে কন্ট্রোল করা যাইতো না, অনেক মানুষ লাগবো, আবার হারানি কষ্ট অইযিবো। তো একলগে বিক্রি অইগেলে একলগে তারা বার করিয়া দিতা পারবা। লাইট অন করার লাগিয়া। তো ভিউয়ার্স, আমি এই মুহূর্তে আব্দুল হক ভাইরে কইমু ক্যামেরা তলে। সম্মানিত ভিউয়ার্স, অসংখ্য ধন্যবাদ আপনারারে, আমরার লগে অত সময় থাকি আছইন আপনারা, আর আমরার লগে থাকবা। দেখউক্কা আপনারা দেখতা পাররা গরু, 800 কেজি ওজনর গরু, মানে আমার জীবনে প্রথম আমি দেখরাম, অত বড় গরু আমি দেখছি না কুনুদিনও। বাহ বাহ, মারিস না ভাই। দেখউক্কা, মানে সরাসরি আপনারা দেখলেও ডরাইবা গরুটা। আমার ক্যামেরা দিলা দেখা যায় না, সিসি ক্যামেরা দেখছিলাম, ইলা স্পষ্ট বুঝা গেছে না। অনেক বড়, আমার থাকি লাম্বা, আপনারা দেখতা পাররা। 800 কেজি ওজনর গরু, আপনারার স্ক্রিনো নাম্বার দেওয়া আছে তারার, আপনারা চাইলে যোগাযোগ করতা পারইন, দেখতা পারইন। ভাই, ই গরুটা 800 কেজি ওজন যে অইছে, ইটা কতদিনে ইটা অইছে? ইটা 3 বছর। 3 বছরে অইছে। ইটার খানি কিতা কইলা আপনারা? ইটার খানি তো আমরা গুড়া, গমর ভুসি। মানে আগে যে কইছেন যেগুলা, জি, ওগুলা জি, খাওয়ায়। ওগুলাই, ওগুলাই। মানে ওগুলাই। অন্য কোনো কেমিক্যাল জাতীয় জি না, জি না, কেমিক্যাল না, ও তো দেখুন আমরা নেপিয়ার পাকশন ঘাস কাটা আছে, ওগুলাই খায়। ভিউয়ার্স, আমরা দেখতাম পারলাম, আমরা 2 ঘন্টার মতো আছি তারা এখানো, যে তারা ঘাস খাত খাবাইরা অথবা যে খানি আছে গরু, এগুলো আপনি বারে বার করইন না আপনারা? জি না, বারে বার করইন না। থাকেন? জি। আপনারা দেখতা পাররা, আরো আছইন, ওই দেখরা আপনারা বাচ্চাইন আছইন, এগুলা তারা এখন সেল অইতো না, এগুলা আগামী বছর তারা সেল করবা। আপনারা দেখতা পাররা, আর যেরা যেরা জুড়ী, কুলাউড়া, বড়লেখার যেরা আছইন আর সাইডে কিনতে চাইলে গরু আইয়া দেখতা পারইন, ভিজিট করতা পারইন তারার ফার্মটা। আপনারা চয়েস লাগলে নিলা, না অইলে তো নাই। ভিউয়ার্স, দেখউক্কা, অনেক বড় গরু, স্ক্রিনো যেলা দেখা যার, আপনারা যদি সরাসরি আইয়া দেখইন, মানে বিশ্বাস করতা না। আমার জীবনে আমি প্রথম দেখছি অত বড় একটা গরু, অনেক বড় গরু, 800 কেজি ওজন। দেখা যার সবটি নিতা উছলাইলে, ও দেখউক্কা কি বারে দেখুন নিছইন, অনেক ইতা উছলি গেছইন, মানে ইতা শিং দিয়া মাটি কুড়িয়া রাখরা না। ওই দেখউক্কা, ইতা আতাই আতাই কন্ট্রোলো রাখরা। অনেক বড় একটা গরু, ইটা সরাসরি দেখলে বুঝা যাইবো। আর ইটাত মাংস মানে কয় কেজি অইবো বাইরে? তো 800 কেজি লাইভ ওজন তার। মানে আর ওজন ইটা আপনার 11 মন। মানে 11 মনর মতো অইবো। জি, জি। এই কইরা যে ইটা 11 মনর মতো অইবো, 800 কেজি তারা, 800 কেজি প্লাস অইবো গরু, আর 11 মনর মতো আছে গরু। তো আপনারা যেরা যেরা গরু কিনতা, দেখতা পারইন, আইয়া তারা ফার্ম ভিজিট করতা পারইন। আর ওটা দেখাইতাম না। ইটার দাম কিতা? ইটার দাম 4 লক্ষ টাকা। ভিউয়ার্স, ইটার দাম 4 লক্ষ টাকা চাইরা ভাই তারা। ইটা মানে কত কেজি কইছলা? 800 কেজি। আমরা নতুন নতুন ভিউয়ার্স ইয়ার ঢুকরা, এটার আপনি 800 কেজি কইছেন না, জি, দাম কত কেজি চাইরা? দাম কত চাইরা? 4 লাখ টাকা। 4 লক্ষ টাকা। দাম চাইরা 4 লক্ষ টাকা, আর এটার ওজন থেকে 800 কেজি গরু। এরপরে মাতা যাইবো নি? এটা মাতার সুযোগ আছে। মালিকর লগে আলাপ আলোচনা করলে এটা, যে আলাপ আলোচনা করিয়া এটার দাম নির্ধারণ করতে পারবা। কিন্তু মালিকে চাইছইন তান দামটা 4 লক্ষ টাকা। দাম 4 লক্ষ টাকা চাইরা, আপনারা নাম্বার দেওয়া আছে স্ক্রিনো, নাম্বার দিয়া যোগাযোগ করতে পারেন। ভিউয়ার্স, দেখতা পাররা আরেকটা গরু, ইকটার এবার কিলা দেখা যাইব না, এবার পারতাম। ইটার ওজন কতখান অইবো? 700 কেজি। 700 কেজি অইবো। জি। ইটার দাম কত টাকা চাইরা? 3.5 লক্ষ টাকা। ইটার ওজন অইলো গিয়া 800 কেজি, দাম চাইরা না, ইটা 700 কেজি। 700 কেজি ওজন, দাম চাইরা 3.5 লক্ষ টাকা। এটা খুব সুন্দর গরু, তার গুছটা দেখুন। তারা যে দামগুলা চাইরা বা মানে অন্যান্য ফার্ম আমরা দেখছি যে দাম যেটা চাইছইন তারা ওটাও ফিক্সড, কিন্তু তারা যে দাম চাইরা এটা চাইয়া তো, অতিরিক্ত চাইরা না কইরা তারা, আর পরে তারা সুযোগ দিরা যে আপনারা ফোন দিয়া যোগাযোগ করিয়া আলোচনা সাপেক্ষে মানে দেখতা পারেন আপনারা ফোনো মাতিয়া দেখিয়া অথবা আপনারা সরাসরি আইয়া ভিজিট করিয়া দেখতা পারেন, দাম দর করিয়া গরু নিতা পারেন। আর আমরা যতটুকু চেষ্টা আপনারা দেখাইরাম। আর রুল ভাই একটু মাইক্রোফোন। ভিউয়ার্স, আসলে এখানে অনেক সুন্দর সুন্দর গরু। আমি আসলে ফার্স্ট টাইম অত বড় বড় গরু দেখছি। তো আমি ও ভাইরে ও গরুটার জাত সম্পর্কে জানি। শাহিওয়াল। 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 এটার ওজন কত কেজি? এটার ওজন 700 কেজি। 700 কেজি। জি। এটার খানি কিতা মানে ও, খানি একই। মানে কই না? এটার তো খানি দেই আমরা তারে 6 কেজি। গুড়া, গমর ভুসি, আর পরে ভুট্টার গুড়া, আর খৈল, এটা মিলাইয়া দেই 6 কেজি দুইবারে। আর বাকি অইলো ঘাস, খের। ঘাস খের। জি। এটা মানে ও ন্যাচারাল পদ্ধতিতে, ন্যাচারাল পদ্ধতিতে, মানে ন্যাচারাল কোনো পদ্ধতি। মানে যে অত বড় বড় যে অইছে, না, অত বড় অইছে 3 বছর ধরি রাখলাম। 3 বছরে? 3 বছর ধরি। ভিউয়ার্স, 3 বছরে কিন্তু গরুগুলা এখন বিক্রি করা অইবো বা 3 বছরে অত বড় অইছে। ভাই, আপনারা যদি অন্য কিছু ব্যবহার করতা, তে কত দিনে মানে না, এটা তো আরো কম সময়ে, অন্য কিছু আমরা ব্যবহার করছি না, এটার অভিজ্ঞতাও আমার নাই। নাই। তো আমি বিশেষ করি এইভাবে গরু পালছি। তো দেখতা পাররা ভিউয়ার্স, অনেক সুন্দর একটা গরু, খুব সুন্দর উবাইছইন। ওদিকে আইয়া ক্যামেরা দেখানি লাগি। তো এটার দাম কত? 3.5 লক্ষ টাকা। 3.5 লক্ষ টাকা। ভিউয়ার্স, দেখতা পাররা 700 কেজি ওজনর গরু 3.5 লাখ টাকা নির্ধারণ করা অইছে। তাও আলোচনা সাপেক্ষে স্ক্রিনো নাম্বার দেওয়া আছে, দুইটা নাম্বার দেওয়া আছে। বর্তমান বাংলাদেশো যে দায়িত্বে আছইন তাইনর নাম্বার বা মালিকর নাম্বার দেওয়া অইছে, লন্ডন থাকইন, দেখতা পাররা। আর ওই যে সব থাকি বড় গরুটা, 800 কেজি ওজনর গরুটা, এটা কিন্তু, এটার দাম কিন্তু নির্ধারণ করা অইছে 4 লাখ টাকা। তাও আলোচনা সাপেক্ষে আপনারা নিতা পারইন, আপনারার যেটা ভালা লাগে। তো দেখতা পাররা অনেক হাই লেভেলর গরু। ইটার কি নাম আছে নি দুইটার? এটা তো নেপালি আর এটা শাহিওয়াল। নেপালি গরু, ভিউয়ার্স, নেপালি গরু। ইটা অইলো গি নেপালি গরু আর ইটা অইলো গি শাহিওয়াল গরু। গোস কালা। তো আপনে একটু মাতবা নি আমরার লগে? তো এই গরুটা সম্পর্কে একটু কইবা নি? আপনে ইখানো কোন? আমি ইখানো মাঝে মাঝে আই, দেখাশোনা করি, তত্ত্বাবধানে আছি মোটামুটি। তো মনে করেন যে এটারে 3 বছর ধরি ফালা অর, যেভাবে ফালা অর যে আমরা সম্পূর্ণ মানে ন্যাচারাল খানি দিয়া। আমরা চাই না যে, আমার যে খালেদ ভাই আছইন, খালেদ ভাই চাইন না যে কোনো কিছু কেমিক্যাল জাতীয় বা ভিটামিন জাতীয় কিছু প্রয়োগ করা হোক। আপনে একটা জিনিস দেখউক্কা, এ গরু কত উচ্ছৃঙ্খল। যদি ভিটামিন বা কেমিক্যাল দেওয়া অইতো, তাইলে এগুলা উচ্ছৃঙ্খল থাকতো না, বুঝছেন? তারা মানে ঠান্ডা থাকতো, একটু লড়াচড়া করলে হাঁপাইয়া উঠতো, কিন্তু এগুলা এখন কিভাবে উচ্ছৃঙ্খলতা আছে তারা। আর এটা অইলো গোস কালা, এ কারণে কয় তার গোসটা কালা। গোসটা কালা। হ্যাঁ, জি। ভিউয়ার্স, এরপরেও কথা অইলো মালিকে সবসময় মনিটরিং করইন, ওই যে সিসি ক্যামেরার ভিতরে সব আছে যে আমরা কিভাবে খানি দেই, সঠিক পরিচর্যা, সঠিক পরিচর্যা করইন, ওটা এটা মনিটরিং করইন। মনিটরিং করইন। তো ভিউয়ার্স, দেখতা পাররা আপনারা, সব থাকি নেপালি গরুটা অইলো ইখানোর হাইয়েস্ট লেভেলর গরু, ইটা অইলো গি 8 লাখ টাকা, ও, 800 কেজি মাংস, 800 কেজি মাংস 4 লক্ষ টেকার দাম ধরা অইছে। আপনারা যারার লাগে তারা যোগাযোগ করতা পারইন। আমরার ভাইয়াইন্তর লগে যোগাযোগ করলে স্ক্রিনো নাম্বার দেওয়া আছে, ডিসক্রিপশনো নাম্বার দেওয়া আছে, আপনারা নাম্বার অনুযায়ী যোগাযোগ করলে আপনারা বিস্তারিত ডিটেলস মাততা পারবা। তো এখন আমরা কিছু দেশি গরু দেখাইমু, একবারে যেগুলা দেশি গরু ওগুলা দেখাইমু। আপনারা আবারও গরু কিন্তু একটু দেখেন। এখানো অনেক গরু আছে, প্রায় দেখতা পাররা নেপালি গরুটা দেখতা পাররা, 800 কেজি ওজনর গরুটা এখন দেখতা পাররা। এখন যেটা আমরা দেখাইয়ার এটা অইলো 800 কেজি ওজনর গরু, অনেক উছলি গেছে গরু, মানে গরুটারে কন্ট্রোল মানে রাখা যার না, এর লাগি বারে বার করা অইছে না, বারে বার করলে কন্ট্রোল রাখা যাইতো না। তো দেখতা পারলা আমরা ই ফার্মর যে গরুগুলা আছে, গরুগুলা দেখাইছি। আবারও আমরার যে নতুন কিছু ভিউয়ার্স জয়েন অইছইন, তারারে আবারও আমরা সংক্ষিপ্ত আকারে আগে যে গরুগুলা দেখাইছিলাম, ওগুলাও আবার দেখাইমু। দেখতা পাররা ইখানো তিনটা গরু আছে, তিনটা গরু আছে। ই গরুটার দেখতা পাররা ও গরু, ইনো তিনটা গরু আছে। ইটার নাম কিতা? সিন্ধি, সাদাটা? সিন্ধি, সিন্ধি। সিন্ধি গরু, ইটার ওজন কতখান? ইটা 500 কেজি। ইটার দাম? 3 লক্ষ টাকা। 3 লক্ষ টাকা। আপনারা 3 লক্ষ টাকা, ইটা খাওয়ানি কিতা খাওয়াইন বা ইটা গমর ভুসি, চাউলর গুঁড়া, খাওয়াইন? মানে কোনো কেমিক্যাল জাতীয় কিছু বা কেমিক্যাল যেটা দিয়ে স্বাস্থ্য বৃদ্ধি করা যায়? স্বাস্থ্য বৃদ্ধি করলে তো এটা 3 বছর ধরি আমরা পালছি। আর ইটা কিতা? ইগু উছলি গেল দেখি। ইটা তো ভাই সিন্ধি, শাহিওয়াল। শাহিওয়াল। তো ইটা সম্পর্কে একটু সংক্ষিপ্ত কইলাক্কা, আমরা আগে দেখাইছি, আবারও দেখাইলাই। ইটা অইলো, তার ওজন অইলো 600 কেজি। 600 কেজি। জি। আর তার তো খাওয়া দাওয়ার ইয়েটা তো কইলাম আপনারে। জি। আবারও একটু কইলেন, আমরার নতুন ভিউয়ার্স ঢুকছইন, তারা দেখতা পারলা। আচ্ছা, তে ইটার আমরা দাম চাইছি 3.5 লক্ষ টাকা। 3.5 লক্ষ টাকা। জি। ইটার ওজন? ওজন অইলো 600 কেজি। ভিউয়ার্স, 600 কেজি ওজনর গরু 3.5 লক্ষ টাকা দাম চাইছে। ইটা কিতা ফিক্সড প্রাইস নি? ফিক্সড প্রাইস না, আলাপ আলোচনা করিয়া, আলোচনা সাপেক্ষে দাম নির্ধারণ করতা পারবা। ইটা মালিকে চাইছইন যে আমরা ও দাম চাইতাম, যে চাইরাম। তো ইটা মালিকর নাম্বারও দেওয়া আছে, আমরার দেশর নাম্বারও দেওয়া আছে। আলাপ আলোচনা করিয়া বা সশরীরে আইয়া দেখিয়া, যদি পছন্দ হয় কিনইন, আমরা বাড়ি পর্যন্ত পৌঁছাইয়া দিমু। বাড়ি পর্যন্ত পৌঁছাইয়া। জি। উচ্ছৃঙ্খল অইলেও আমরা আমরার ইয়ে নিয়া পৌঁছাইয়া দিমু যদি কেউ কিনইন। ভিউয়ার্স, যদি ইখান থাকি গরু কিনা হয়, তে বাড়িত আপনারা যারা গরু কিনবা, তারারে ইখানোর যে কর্মচারী অকল আছইন, তারা নিয়া কিন্তু বাড়িত গরুটা পৌঁছাইয়া দিবা। তো আমি আরো একজন ভাইর লগে মাতমু, আপনে ওই গরু দেখাশোনা করইন নি? জি, জি, স্যার। আপনার গরু সম্পর্কে একটু কউক্কা। আমরা ঘাস কাটিয়া খাবাই, আর খৈল খাবাই, গুড়া খাবাই, চাউলর খৈল খাবাই, চিটা খাবাই। চিটা খাবাই, মানে যেটা বালা জিনিস, বালা, বালা জিনিস। মানে কোনো কেমিক্যাল কেমিক্যাল নাই, কেমিক্যাল নাই। খাবাইন না তো? জি না, জি না। জি। তো ভিউয়ার্স, আসলে ই যে ফার্মটা যে করছইন, তাইন, আমরা যতটুকু জানতাম পারলাম, শহর বশবর্তী অইয়া করছইন, আর এলাকার কিছু কর্মসংস্থান যাতে অয় এলাকার মানুষর, এর লাগিয়া কিন্তু ইটা করা অইছে। তো দেখতা পাররা, ই গরুটার দাম কত ভাই? 3 লাখ, 3 লাখ টাকা। জি। ওজন? ইটার ওজন অইলো 500 কেজি। 500 কেজি। জি। আচ্ছা। তো ভিউয়ার্স, আমরা দেখতা পারলাম যে ইখানো 3 লাখ টেকার গরু আর 3.5 লাখ টেকার গরু আছে, দুইটা 3 লাখ করি। আর তো ভিউয়ার্স, আমরা একটু তারার যে গার্ডেন আছে, যে ঘাসগুলা খাওয়ানি অয়, দেখতা পাররা ন্যাচারাল পদ্ধতিতে ইখানো ঘাস চাষ করা অইছে, ওগুলাও খাওয়ানি অয়। গরুর সামনা গেলা আমরা এখন একটু আপনারারে দেখাই, দেখতা পাররা, সামনে থাকি দেখতা পাররা। ইটার ওজন অইলো গিয়া 500 কেজি। 500 কেজি ওজনর গরু। জি? তার নাম দেওয়া অইছে বৈশা। বৈশা। শিং আছে একটা, এবং রংটা তার ওরকম। দেখতা পাররা হাইয়েস্ট যেটা লাল টকটকে গরু, ইটা অইলো গিয়া আমরার 2 নম্বর পজিশনো না 3 নম্বর পজিশনো যে গরুটা আছে, দুইটা আছে আপনার। ইটা অইলো গি 600 কেজি ওজন, আর ইখানো হাইয়েস্ট 800 কেজি ওজনর গরু আছে। দেখতা পাররা ইটা ফেতফেতি করে কিতার লাগি বুঝলাম না, রাগ বেশি না কিতা? জি, জি, জি। উছলি গেছে। আচ্ছা, আচ্ছা। ভাই তারা কইরা যে গরুটা উছলি গেছে, উছলি গেছে। দেখতা পাররা, গরুটা দেখতে কিন্তু অনেক সুন্দর, অনেক সুন্দর বা সব দিক থেকে পারফেক্ট আর কি একটা গরু। ই গরুটা দাম কত ধরছইন? 3 লাখ টাকা। 3 লাখ টাকা। এটার ওজন? 500 কেজি। তো ভিউয়ার্স, আমরা দেখাইলাম আপনারারে গরুগুলা। এখন দেশি কিছু গরু আছে, আমরা দেখানির চেষ্টা করমু। আর আপনারা ইখানো 800 কেজি ওজনর হাইয়েস্ট গরু আছে, দাম দর অইছে 4 লাখ টাকা, 700 কেজি 3.5 লাখ টাকা, 500 কেজি 3 লাখ টাকা। এখন আপনারা যদি কেউর গরু লাগে তাইলে যোগাযোগ করতা পারইন। আর ইখানো আলোচনা সাপেক্ষে দাম কমানি যাইব, মালিক বা ইখানো দায়িত্বশীল যারা আছইন তারার লগে আলোচনা করিয়া। তো ইখানো আরো অনেক দেশি গরু দেখতাম পাররাম আমরা। তো দেশি গরুগুলা দেখতাম পাররাম, ইনো যে অনেক দেশি গরু দেখরাম। প্রায়টা বিক্রি অই গেছে, প্রায় বিক্রি অই গেছে এগুলা। এই যে গরু আছে এর মাঝে, ও একটা গরু রইছে। ও গরুটা বিক্রি অইব, ভিউয়ার্স, ইটা অইলো দেশি জাতীয় গরু, দেশি জাতীয় গরু, ইটা বিক্রি অইব। কতটা গরু বিক্রি অইছে আপনার? আমরার ইখানো গরু বিক্রি অই গেছে প্রায় 15টা। 15টা? জি। আচ্ছা। ওটা সম্পর্কে আমরারে একটু কউক্কা, ওটা সম্পর্কে যেটা দেশি গরু। দেশি গরু। দেশাল। তো ইটার ওজন মাপা আছে নি? জি না, ইটার ওজন মাপা না। আচ্ছা, তো ইটা দাম কত ধরা অইছে? ইটার দাম আমরা 65,000 চাইরাম। 65,000। জি। ভিউয়ার্স, দেখতা পাররা দেশি গরু 65,000 টাকা দাম চাওয়া অর। ইটার আনুমানিক কত মন মাংস বার অইব? একটা ধারণা আছে? ইটা 100 কেজি অইব। 100 কেজি বার অইব। 100 কেজি। 2.5 মনর মতো মাংস বার অইব। ইটা 65,000 টাকা দাম ধরা অইছে দেশি জাতীয় গরু। ইগুরে খাওয়ানি কিতা? না, ইটা তো ঘাস খায়, আর এক বেলা আমরা একটু গুড়া দেই। গুড়া দেই। শুধু গুড়া দেই। জি। আর কোনগুলা বিক্রি অইব আমরারে একটু দেখাইবেন? আর ইগুলা সব বিক্রি অই গেছে। ইগুলা সব বিক্রি অই গেছে? বিক্রি অই গেছে। ওদিকে দেখেন আরো দুইটা গরু আছে, সব বিক্রি। তো ভিউয়ার্স, যারার গরু লাগে আপনারা তারার লগে যোগাযোগ করতা পারইন। কোরবানি ঈদ কিন্তু খুবই সন্নিকটে, আপনারা যারা নিতা চাইন যোগাযোগ করতা পারইন। আপনারা আইয়া দেখতা পারইন, দেখি আপনারা চয়েস লাগলে আপনারা আলোচনা করতা পারইন। আর আমরা যতটুকু ইখান থাকি কনফার্ম অইলাম যে ভাই তারা কইরা যে ইটা অর্গানিক পদ্ধতিতে সবকিছু জোয়ার, কোনো কিছু ভিটামিন জাতীয় কোনো কিছু দিও করা অইছে না, যাতে গরুর স্বাস্থ্যবান অইতো। বা দেখতা পাররা আরেকটা গরু, দেশি গরু, দেশি গরু, দেশি স্বাদ। দেখতা পাররা, দেশি গরুটা দেখতা পাররা, অনেক সুন্দর একটা গরু। তো ভাই একটু আইবানি, ইটার দাম সম্পর্কে একটু ধারণা। ইটার দাম আমরা 70,000 চাইরাম। 70,000? জি। ইটাত আনুমানিক কত কেজি মাংস বার অইব? ইটাত 120 কেজি। 120 কেজি বার অইব। জি। ভিউয়ার্স, 120 কেজির মতো মাংস বার অইব, প্রায় 3 মনর মতো মাংস বার অইব, বার অইবার সম্ভাব্য একটা ইয়ে অইব। জি, জি। তো দেখতা পাররা, আর কোনটা বিক্রি অইব? ভিউয়ার্স, বাকি যত গরু দেখরা ইখানো সবগুলো কিন্তু বিক্রি করা, বিক্রি করলাতে আপনারার গেছে কেনে ইগুলা? ও, আমরা তো পৌঁছাইয়া দিমু, ঈদর আগর দিন তারার বাড়িত পৌঁছাইয়া মানে দিমু। অখন কেউ আপনারার দায়িত্বে রাখিয়া খাওয়াইতা? আমরা দায়িত্বে মানে আপনারা যে গরু কেউ কিনিয়া নিলে আপনারা, তারা যদি চাইন তে ওখানো রাখিয়া ঈদর আগর দিন ঈদর আগর দিন আমরা পাঠাইতে পারবা। আপনারা আমরার দায়িত্বে আমরা মানে কিনা পরে যে খানিগুলা, ইগুলা কিতা মালিকে দেইরা। মানে আমরার মালিকে আপনার মালিকে দেইরা? জি, জি, দেইরা। আচ্ছা। মাশাআল্লাহ। মানে ভিউয়ার্স, আপনে যদি গরু কিনিয়াও রাখি দেইন, তারপরে খানি যেগুলা বা ফাল বা ই টেকাটাও কিন্তু খানি খরচ দেওয়া লাগতো না আপনারে। দেখতা পাররা আরেকটা গরু, দেশি গরু, দেশি জাতীয় গরু, সাদা গরু, অনেক সুন্দর একটা গরু। ই গরুটা সম্পর্কে একটু আমরারে কইবা। এটা দেশি গরু, এটার ওজন অইব, মাংস অইব 90 কেজির মতো। এটার 90 কেজির মতো। জি, জি। এটার দাম কত? এটা আমরা 62,000 চাইরাম। 62,000? জি। মানে এটা ফিক্সড না, মানে আলোচনা করি পারবা। ভিউয়ার্স, আমরা এখন দেশি গরু দেখাইলাম, ও তিনটাও বিক্রি অইবার, আর বাকি সব গরু সব বিক্রি অই গেছে। তো ভিউয়ার্স, আমরা দেশি জাতীয় তিনটা গরু দেখাইলাম, ও তিনটা গরু কিন্তু ইখানো অনেক গরু দেখরা দেশি, কিন্তু তিনটাও বিক্রি অইব, বাকি সব বিক্রি অই গেছে অলরেডি। আর আমরা এর আগে যে ফার্মর যে গরুগুলা দেখাইলাম, আসলে ইগুলা স্কেল দি মাপা অইছে, যে ওজন যেটা, এটা একবারে কারেক্ট ওজন। হয়তো ক্যামেরাত আপনারা বুঝতা পাররা না যে ইগুর যে ওজন, কিন্তু ইগুর ওজন কিন্তু এটা মাপিয়া ইয়ে করছইন। আর আপনারা যখন আইবা, লেনদেন করবা বা দেখতা চাইবা, তখন আইয়া দেখলে বুঝতা পারবা যে গরুর অবস্থা কিতা। তো আমরা আজকের মতো বিদায় নিমু গিয়া। আমরা অত সময় আপনারারে খালেদ ক্যাটেল ফার্ম, কুলাউড়া পশ্চিম পাশা ইউনিয়নর আসামপুর থাকি আপনারারে দেখাইলাম খালেদ ক্যাটেল ফার্মর কিছু গরু বিক্রি অইবো, অনেক বালা গরু। আপনারা যারার লাগে আপনারা ডিসক্রিপশনো নাম্বার দেওয়া আছে, নাম্বার অনুযায়ী কল করিয়া আপনারা যোগাযোগ করি সরাসরি আইয়া দেখিয়া নিতা পারইন গরু। ধন্যবাদ সবরে।